중요한 것 중에 한 이유가 하나가 뭐냐면 크게 상관은 없으시고. 촬영을 깨끗하게 나가야 돼. 유리 쪽에서 멀어지게. 이건 펠렛 사용할 때, 이거는 장작 사용할 때. 돼가지고. 가지고 여기 내놨을 거예요. 가지고 이걸 빼가지고 제가 밑에 아, 떨어지면 그러면 제 바지. 네. 청소하고 여기다 버리겠다. 아, 여기 오케이, 붙이기 오케이. 싫으니까 그렇게 작업을 하는 거예요. 이게 원래 처음에 줬나? 안 줬던 걸로 기억해. 제가 기억하는 이 브러쉬 이거 하나는 없어요. 확실히 자기가 확 바뀌어져. 근데 받침대가 없으면 얘가 그냥 다 밑으로 여기 떨어지잖아요. 그러니까 아, 이게 앞에 에어 커튼이 살짝 이렇게 각도가 살짝 꺾였네요. 저기 뭐야. 여기서 일로 올리트맨처럼. 치게, 일로 치게, 여기도 일로 치게. 대신에 여기 이거를 넘어오면 예. 흐름이 생겨버려 유리에. 아, 최대한 그 여기를 뒤로. 붙이면 안 되고 뒤로 가야 돼요. 그죠? 네, 없어지긴 해. 열고 그냥 닦아버리긴 해. 근데 귀찮아. 아, 열고 닦으면 되는구나. 장점이 있네. 한번 FM대로. 아래는 뭐예요? 아래 구멍 뚫린 거? 하나 있고, 승부 화물에 둘다 있구나. 같으네. 써가지고. 초반에는
아니죠. 그냥 스테이블 아니에요. 이 사선으로 떨어지고 높이 조절 좀 되는 것 같고 더 넓어요. 얘보다. 얘는 미니 전용으로. 그냥 전용 스탠드. 그래서 이 안으로 이게 들어가요. 뒤집었을 때. 그러니까 마이스토브도 큰 건데 그 안으로 뒤집으면 이게 예, 들어가. 예, 그쵸. 그리고 연통이 안에 들어가고. 그렇게 해서 한 가방에 다 넣을 수 있게끔 해놓은 게 되더라고요. 약간 그 디디 스타일로. 그렇죠. 헬렌용은 닫아줘야 돼요. 그렇죠. 네, 장작용은 오픈해놔도 상관없어요. 근데 우리 MD 향초 같은 거 있잖아요. 향초 같은 거 해가지고 이렇게 빨려 들어간다. 그 연막탄 써면 알겠죠. 아 그러네. 네. 2차 연소가요. 그냥 기존 온도에서는 안 되고 Santa, I've been good this year. Make your list and check it twice. I'll leave you a note right here underneath the Christmas lights. Carols and bells, none of them help. I still feel blue. I just wanna fall in love this Christmas. I don't need a fancy watch. You can give the elves a break. 들어와가지고 You can't make it in the shop. You can't put it on your sleigh. You know me so well that nobody else can do what you do. I just wanna fall in love this Christmas. I just wanna fall in love. Save the wrapping paper, your ribbon and bow. I don't need that extra stuff. Oh, I just wanna fall in love. Santa, I've been good this year. Make your list and check it twice. I'll leave you a note right here underneath the Christmas lights. You know me so well, and nobody else can do what you do. I just wanna fall in love this Christmas. I just wanna fall in love. All in love. 저것처럼 이 한번 계속 찍어줘야 되는데 Just wanna fall. 그 다음에 3월에 나한테 좀 맡겨라 이런 건데 내가 옛날에 서울에 가서 필요한데 한번 그래서 그때 이제 안 하... 뭐라고요? 동마오크요. 돼지 김치찌개. 저희 원래 라면 먹는데. 오늘 한라면 먹. 오늘만 손님이 다음부터는 아 빨리 날로 설치해요 막 이런 거.
기름을 놔뒀다가 신김치를 씻어 일부러 저는. 애들은 매우니까. 씻어도 그 짠 게 많아가지고 일부러 씻고 그 다음에 이제 애들 이제 잘라가. 한 번 더 해줄게. 온다 하면. 예. 온다 하면 뭐 이게 뭐시라고. 후광하고 가네, 후광하고 가. 아, 미쳤네. 아니야. 기름 많이 빠졌다. 그걸 안 갖고 왔어. 아직 늘 때 안 됐는데. 형님 3개까지 5개까지요? 아 3개. 왔다 갔다 막 키가 다 나네. 하루 때 제 바지용이죠. 제 바지. 사냥 끝나면 그래서 이제 차콜용으로 샀지, 차콜. 형님, 제 마음이에요. 맞았어요. 이렇게 금 가지 마요. 감사합니다. 일단 녹지 않는 거면 됐습니다.